อง แล้วเฮาก็กล่าวสู่ธรรมชาติ บอกว่านี่ของเฮา กล่าวสู่ธรรมชาติก็คือการเฮาโกหกโดยที่บ่รู้ตัวนะ เฮาโกหกโดยที่บ่รู้ตัว เฮากล่าวสู่ธรรมชาติว่านี่คือของเฮา เฮาลักของเขาโดยบ่รู้ตัว เฮาลักของธรรมชาติ สู่ธรรมชาติว่าเป็นของเฮานะ ธรรมชาติเขาบ่เคยเป็นของไผเลย เขาเป็นอิสรภาพ เขามีแต่ของฟรีเท่านั้นในโลก แต่เฮาน่ะว่าเอาเอง ว่าอุปมาคือจั่งว่าเฮาไปอยู่บ้านหลังหนึ่ง ไปอยู่บ้านหลังหนึ่ง พอไปอยู่นานเข้า พอเขาสิเอาคืนน่ะ เฮาสิยอมบ่ ยอมแม่นบ่ บ่ยอมนะ อยู่เป็น 10 ปีแล้วสิมาเอาคืนจั่งใดจั่งซี้ เห็นบ่ บ่ยอมเด้อ อยู่มาแต่ดนแล้ว จนลูกใหญ่พอแฮงแล้ว กายนี่คือกันล่ะ เฮามาอาศัยเขาอยู่ อันนี้ลางเทื่อเขาจะเอาคืนน่ะ มันยอมบ่ล่ะ บ่ยอม บ่คืนเขาดอก เห็นบ่ ขนาดที่เฮาได้ เฮาดีใจนะเด้โยมแม่ เฮาดีใจเวลาเฮาได้ แต่บัดเฮาสิคืนเขาน่ะ เห็นบ่ มันมีกำลังหน่วง บัดเฮาสิให้เขาคืนน่ะ มันมีแรงหน่วงของการถือครอง การผูกมัดรูปนามไว้ การดึงไว้ของอวิชชาที่จะเกาะเกี่ยวและนำทุกอาการทุกอารมณ์ สิ่งที่เฮาหน่วงไว้ ดึงไว้นั่นน่ะ มันเฮ็ดให้เฮากลับมาเกิดอีก